จักมื้อแล้ว วันฉีดธาตุเหล็กเด้ 10 11 12 พอฉีดมื้อนี้บ่ ธาตุเหล็ก นี่แหละครับ แม่พันธุ์ หายไปตัวหนึ่งแล้ว ตัวแม่พันธุ์ นี่แหละ ขากลาง เออ คุณยายบ่ได้เล่นโตเด้ บ่ได้ว่า โอ้ย แม่นมีแม่พันธุ์แล้วเล่นโตเนาะ อยากจองก็บ่ให้จอง บ่แม่นจังซั่นเด้ครับ ซั่วเขาสิหย่านม ซั่วเขาสิได้ขึ้นอนุบาล จักสิยังจักโต คือว่านั่นล่ะ ก็สิไปคัดกันอีกเด้ เนี่ย หายไปตัวหนึ่งแล้วมื้อนี้ ไอ้ เขาบ่สมบูรณ์ตั้งแต่เกิดครับผม ขากลางติแม่ เป็นขากลางทั้งสี่ขาเลยไหมครับ ความผิดปกติของลูกหมูน่ะ โดนๆ สิเห็นเทื่อนึงนะครับ หายไปหนึ่งแล้ว รอก่อนเด้อครับ ดีใจอยู่ดอก ขอบคุณหลายๆ เพื่อนสมาชิกสนใจเนาะครับ อยากจองกัน ลูกหมูแม่พันธุ์นี่แหละ ให้เขาได้หย่านมก่อนเนาะ ให้ขึ้นคอกอนุบาล เห็นหน้าเห็นตากันก่อนพุ้นละ เดี๋ยวสิเว้าสู่ฟังอยู่ สิเว้าสู่ฟังอยู่